주방의 예술을 완성하는 LG 오브제 컬렉션을 소개합니다. 주방 공간이 협소하여 대용량 냉장고를 포기해야 했던 적이 있으신가요? 혹은 인테리어와 어울리지 않는 디자인 때문에 고민 중이신가요? 이제 걱정하지 마세요. LG전자 디오스 오브제 컬렉션 832리터 양문형 냉장고는 대용량임에도 불구하고 공간을 효율적으로 활용할 수 있도록 설계되었습니다. 다양한 색상 옵션으로 어떤 인테리어와도 자연스럽게 조화를 이룰 수 있으며 번거로운 설치도 방문 설치 서비스로 간편하게 해결해드립니다. 디자인과 실용성을 모두 갖춘 이 제품으로 주방의 품격을 한층 높여보세요. 지금 선택의 기회를 놓치지 마세요.